อ้าว เพิ่มแป๊บเดียว เบิดแล้วบ่เดี๋ยวนี้ มาครับ โอ้ คือเบิดเร็วแท้ แซ่บครับ แซ่บ มา ก๋วยจั๊บเมืองอุบล ก๋วยจั๊บวิเชียรชัยเลิศตัว ครับ ก๋วยจั๊บอ้ายวิเชียรชัยเลิศ โอ้ แซ่บเลย คนลำก็เสียงดีเนาะ โอ้ เสียงดี เดี๋ยวจะคนเล่นดนตรีแห่งม่วนคักเด้อมื้อนี้เด้อ ครับ เออ สวดๆให้อยู่นี่ ปรบมือให้อยู่ มื้อนี้ประทับใจอยู่ ปลื้มอยู่มื้อนี้ ครับ ม่วนครับ ม่วน สมกับเพิ่นเป็นความมาใหม่อยู่มื้อนี้ ครับ ที่ดีๆ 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 ดิด ที่ดีๆ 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 ดิด ที่ดีๆ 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 ดิด เฮ้ย จำได้ได้ไล่เจ้า เมมโมรีไว้ในสมองเลยติ ม่วนซื่นโฮแซวกันมื้อนี้ โอ้ ม่วน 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 ใหม่พัชรีก็เอนเตอร์เทนดี แม่นครับ ม่วน ม่วน เพิ่งเคลียร์เสร็จครับ เพิ่งเคลียร์ทางด้านลูกทีมทุกคน ส่งค่าน้ำมูกน้ำมัน ค่าใช้จ่ายหลายครับพี่น้องครับ ค่าใช้จ่ายเยอะ แต่ละคืน นักดนตรี แดนซงแดนเซอร์ ตากล้อง ผู้อยู่เบื้องหน้า ผู้อยู่เบื้องหลัง ครับ นะครับ ขาดทุนไม่ว่า อย่าเสียหน้าก็พอ แม่นครับ อันนี้ได้กำไรครับนี่ ผมบอกค่าใช้จ่ายหยังกินอย่างเดียว เบ้ย บ่ได้กินครับ บ่เอาแทนบ่ ฮะ บ่เอาแทนบ่ กะแล้วแต่ โอ้ วิเชียรชัยเลิศ ครับ ก็แล้วแต่ กะแล้วแต่ แล้วแต่พิจารณาเด้อครับ ว่าสิอันนั้นร้องจักก่อนอยู่ไหม บางก็เลย โอ้ย มื้ออื่นซะดอก มื้ออื่นเป็นเฮาแขนๆ ซะดอก ครับ ว่าหยังดอก มื้อนี้ศิลปินรับเชิญกัน ให้ศิลปินรับเชิญเพิ่นเต็มที่ แม่น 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 เฮาก็เป็นผู้อยู่เบื้องหลังก็พอ โอ้ย สุดยอดแล้วเนาะ มื้อนี้เนาะ ครับ กองหาวก็ยังในตัวซองลำซิ่งมื้อนั้น ครับ ประทับใจอยู่ดอก บ่อายหมู่พวกนำกันดอก จังหวะ ปุกลุกมื้อนี้บ่นอนเป็นหมู่น้องเลย ปุกลุกมื้อนี้บ่นอนเป็นหมู่แฟนเลย ต้องไปแล้ว อร่อยไหมอาจารย์แม็ก โอ้ แซ่บครับ นี่นะครับ ได้ของอ้ายวิเชียรชัยเลิศครับ แซ่บครับ อีหลี การันตี การันตี เคาะได้เลย นมโจก็กินไปแล้วครับนี่ อร่อยมาก แซ่บ แซ่บครับ สั่งซื้อนำเราได้เด้อครับเด้อ แซ่บอีหลีครับ ขอบคุณเจ้าของศูนย์ศัลยกรรมครบวงจร ช่างฝีมือเฉพาะทางพุ้นเด้ โอ้ มาริต้าคลินิก 042181118 พุ้นล่ะ จำได้พุ้นแล้วเด้นี่ ครับ จำได้ฮอดเบอร์โทรพุ้นเด้ โอ้ แต่ก่อนอาจารย์แม็กกี้อยู่นำหมอลำซิ่งทางกุมภวาอุดร แม่นบ่ แม่นครับ ไปทั่วเบิดแหละครับ หมอลำซิ่ง เอาบ่ ไปทั่วกันเลยทั่วซั่นน่ะ ทั่วสิมาฮอดสาวน้อย แม่นครับ แนวตีจรครับ โอ้ จรจัด สัญจร สัญจร เออ สัญจร ครับผม ใครอยู่บ่ไปผมส่ง เพิ่นกินข้าวจานบักใหญ่เด้ เดี๋ยวดึกอันนี้อีกเด้นี่ บ่แม่นหยังเด้นี่ จังหวะได้ยินเพิ่น แต่เพิ่นว่าแซ่บนะ เออ ลองซิมเบิ่งกันนะ สิคือคำเพิ่นโฆษณาบ่ซั่นดอก เออ ก็เลยลองซิมๆ เบิ่ง ซิมถ้วยใหญ่หนึ่งนะครับ โอ้ เบิดพอดี แต่ขนาดน้ำมันยังเสียดายอยู่ ยกสดๆ อยู่ เอายกสดที่ละ บ่มีผู้ใดว่า แซ่บนะครับ ท่านได้นอนบ่ครับ บ่เบิ่งครับ นี่กำลังนอนอยู่ มื้อหน้าจะมีครับ ไลฟ์สด พะนะ เรียบร้อย เบิดครับบัดนี้ เบิดแล้วครับ เอิ้นมา มาเห็นกระดูกเลยครับ โอ้ย คือเร็วเลย ฟังเร็วครับ เอิ้นมาเห็นกระดูกครับ บัดนี้เบิดแล้วครับ มีวาฬตัวหนึ่งลอยว่ายน้ำมา โอ้ย วันเกิดตื่นครับ เพลงวัยรุ่น ฮะ วัยรุ่นครับ กำลังฮิตเลย บ่ วันเกยตื้น ตึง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  โอ้ น้ำดิ เออ จังหวะ ว่านเกยตื้น ขอบคุณครับ แฟนคลับก็มีแต่สิลำเว้ย แฟนคลับติดใจ ลำลองลำล่า ลำลองปะทะไอ้กับปุกลุก กับยายเวอร์นั่นเนาะ ครับ มื้ออื่นครับ เป็นมื้ออื่นถ้าฟัง มื้อนี้ครับ มื้อนี้เป็นผู้อยู่เบื้องหลัง บ่ออกหน้าสื่อนำหมู่ดอกมื้อนี้ เป็นนักดนตรีครับ สวมบทบาทเป็นนักดนตรีมื้อนี้ จังเฮ็ดหยังก็เฮ็ด แต่ว่าเฮ็ดความว่าบ่เป็น ขึ้นนั่งร้านบ่ เคยขึ้นนั่งร้านบ่ บ่เคยครับ เคยแต่ปีนครับ หมอลำซิ่งกับบ่ค่อยสูงปานใดเนาะ ปีนลงยามคนตีกันเลยครับ แต่ว่าก็แล้วแต่เทื่อนั้น เจ้าของนั่งเก้าอี้ก็หลบอยู่ใต้เก้าอี้หั่นล่ะ คันเก้าอี้หม่องใดมีให้ซน จีบสาวหน้าฮ้านเนี่ยบ่นะ ครับ ลานางเอ้ย ละสาวผู้ เอาสิ เอาสิ อาย จีบสาวน้ำม่วนเด้ล่ะ ครับ จังว่าพระเอกคือบ่เตยคือมื้อนี้ จังว่าหาฟังอยู่ ปิดฤดูกาลเจอกันกับรถบัส ที่ว่ารถบัสพอดีเพิ่นเพิ่งจองรถบัส โอ้ สุดยอดครับ เจอกันครับ วัดเกยตื้นแน่ ลานางเอ้ย ละสาวผู้ฟังหมอลำอาย ในหัวใจว่างแด่บ่ คำเอ่ย ลูกบ่หล่อพอส่ำอ้าย ขอจองไว้ได้บ่นาง ลาน้องสาว ละคันแม่นใจเจ้าว่าง อยากไปนั่งเคียงเธอ หลงละเมอแต่น้ำสาว ผู้นั่งฟังหมอลำอ้าย ผู้นั่งฟังหมอลำอ้าย โอ้ อยากฟ้อนเลย โอ้ เห็นอยู่ที่เขาฟ้อน เขาฟ้อนแนวใดเอา เขาจีบมืออยู่ใด พ่อสิอ่านออกบ่ ได้ เขาเฮ็ดสิ สาวคนงามเจ้ามาฟังลำกับไผน้อ มีไผน้อคนที่มาเป็นคู่ มากับแฟนหรือว่ามากับหมู่ เขาฟ้อนอยู่นี่ เขาจีบมือ พระเอกนางเอกเขาจีบมือเนี่ย หากว่ายังช่วยส่งติ๊กตอบมา เป็นภาษาที่แปลว่า I love you คนนั่งข้างเขาเป็นแฟนหรือหมู่ เพียงพอมีคู่หรือก็มีคนจอง อ้ายเฝ้ามองมอง เขาคิดว่าเขาสิจีบมือจังซี่ เขาสิฟ้อนแม่นได้บ่นะ จะลงฮอดก่อนลำ ขออยากตูนเวทีไปเว้านำ ผู้สาวคนงามคิดอยากขอเบอร์โทร โทรหาโลกแท้ละน้อหัวใจ เห็นสาวใดก็บ่คือเห็นเพิ่นอยู่หน้าเวที อ้ายเป็นกระเตอกระเติน อยากเว้านำเพิ่นเด้ผู้สาวคนงาม ตาหวานฉ่ำผู้สาวฟังลำ ละบ่มีแฟนไปหน่อยอยากขอเว้าเอ่ยคำ รักต้องห้ามหรือว่าพี่มีสิทธิ์ขอสมัครเป็นลูกพี่มาโลกไกล ฮอดยามเช้าพักวงอ้ายสิมา ฮอดยามนาหยุดวงอ้ายสิแวะ ได้บ่สาวช่วยส่งซิกตอบแน่ หรือเจ้าบ่ โอ้ ส่งซิก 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 หมอลำ ยอมใจช้ำ คันสาวฟังลำโตอ้ายบ่ว่า ยอมใจช้ำ คันสาวฟังลำโตอ้ายบ่ว่า มีงานเทื่อหน้าอย่าลืมเด้อซื้อวง พลาส่งให้เพิ่นเฮ็ดแก้ม เพิ่นว่าละแฟนเขาสู้พี่ อยากโตนเวที ไปนำเจ้า เออ เดี๋ยวเขาจีบมือสิ ครับ คิดว่าพระเอกนางเอกเขาสิจีบมือ เขาสิฟ้อนเออ ครับ เออ ขอบคุณครับ โอ้ ครับ สุดยอดแต่ว่า หมอลำครับ จีบสาวหน้าฮ้านผ่านไป ขอบคุณสำหรับพี่น้องรอบดึกครับ นี่เรากินก๋วยจั๊บแล้วก็พักผ่อน พักผ่อนหย่อนอวัยวะ อวัยวะส่วนต่างๆ ของร่างกาย คันบ่ออกกำลังกายก็สิหนักกว่านี้ได้นี่ นะครับ นั่งอยู่สิ อยู่ซื่อบ่เป็นจังซี่ล่ะ ว่าหันฝนตกนะครับ ว่าหันฝนตก ฝนตกตัว ครับ ความหวังหมอลำคืออ้าย มักสาวฟังลำบ่ ผมก็จำบ่ได้บัดนี้ หยุดเถิดน้อง ได้บ่ ฟังแล้วลำม่วนเด้ ผมก็จำซีนบ่ค่อยได้คือกัน เพลงอะไร เคยแต่เล่นนี่ โอเค เดี๋ยวจังสิไล่ใหม่ ครับ ครับ วันนี้สิขอตัวลาพักผ่อน เออ ท่านบ่ทันได้ง่วงนอนอีก เดี๋ยวสิมาไล่อีกจักครึ่งชั่วโมง ครับ แต่ว่าเพิ่นทันนอน โอ้ ถ่าเต้นควายเป็นหมัน อ๋อ เดี๋ยวครับ เดี๋ยวคุยธุระแป๊บหนึ่ง มีเต้นควายเป็นหมันพร้อม เออ ครับ เดี๋ยวสิมาไล่ใหม่อีกครับ ครับ จังสิถ่าเบิ่งเพิ่นเต้นควายเป็นหมัน อย่าฟ้าวนอน จะหนีจากกันเนาะ ครับ ครับ โอเคครับ